ކޮބާ ފިޔާޒާގެ ބެލެނިވެރިޔަކީ؟ އަޅުގަނޑު. އަން، މި ބޭސް ސިޓީން އަވަހަށް ބޭސް ނަގަން އާދެ. އިށީނދެ. ތީ ފިޔާޒާ ކާކު؟ ފިރިމީހާ. ކޮން ނަމެއް ކިޔަނީ؟ ޝަހުދު. ޝަހުދު. ޝަހުދު ކޮން މަސައްކަތެއް ކޮށް އުޅެނީ؟ އަޅުގަނޑު މިހާރަކު މަސައްކަތެއް ނުކުރަން. މިވަގުތު މަސައްކަތެއް ނުކުރެވޭނެ ކަން ވެސް އެނގޭ. އާންމުކޮށް ކޮށް އުޅެނީ ކޮން މަސައްކަތެއް؟ އަޅުގަނޑު ރަށުގަ މަހަށް ގޮސް އުޅެނީ. އެކަމް މިހާރު މަހަށް ނުދާތާ ދުވަސްކޮޅެއް ވެއްޖެ. އެހީ އުޅޭ ގާތް މީހަކު އުޅެނީތަ ދެކުދިން ކުރެ އެއްކުއްޖެއް ކައިރީގަސް؟ ނުހުންނާނެ. ދެފަރާތު އާއިލާ ކިތައް މީހުން އެބަތިބި؟ އެކަކުވެސް ނެތް. ދެފަރާތު އާއިލާ އެކަކުވެސް ނެތީތަ؟ ލައްބަ. ޑޮކްޓަރ، ކިހިނެއްތޯ ވީ؟ ޝަހުދު. ފިޔާޒާގެ ހިތަށް ލޭ ފޮނުވަދޭ ނާރެއް ފިތެނީ. ޖެހޭނީ ވަރަށް ބޮޑު އޮޕަރޭޝަނެއް ކުރަން. ފިޔާޒާގެ މި އޮޕަރޭޝަނަށް ގާތްގަނޑަކަށް 7000 ޑޮލަރު ބޭނުންވާނެ. އެއީ ދިވެހި ރުފިޔާގެ 80,000ށް ވުރެ މަތީ އަދަދެއް. 80,000؟ އެއީ ހަމައެކަނި އޮޕަރޭޝަން. އަދި އޭގެ އިތުރުން ވެސް ފައިސާ ބޭނުންވާނެ. މީ މާލޭ ކުރެވޭނެ އޮޕަރޭޝަނެއް ނޫން. ދެން ކޮންތާކުންތޯ؟ މި އޮޕަރޭޝަން ކުރެވޭނީ ބޭރުން. ޑޮކްޓަރ، އެނޫން ގޮތެއް ހަމަ ނެތީތޯ؟ ޝަހުދު ތިބުނީ އޭނަ ކުޑައިރުންސުރެ ހިސާބަކަށް އުނދަގޫވަމުން އަންނަ ވާހަކަ. އަހަރުންނަށް ލަފާކުރެވެނީ ފިޔާޒާ އުފެދުމުގަސް ހުރި ކަމެއް ކަމަށް މީ. ޝަހުދު، ވަރަށް އަވަހަށް އޮޕަރޭޝަން ކުރަން ބޭނުން. ވަރަށް ސީރިއަސް. ލަސްވެއްޖެނަމަ ފިޔާޒާގެ ފުރާނައަށް ގެއްލުން ލިބިދާނެ. މައްސަލައަކީ ފައިސާ ދޯ؟ އެހާ ފައިސާ ހޯދާނީ ކޮންތާކުން؟ ބޭނުންވަނީ ގާތްގަނޑަކަށް ކިހާވަރެއް؟ ލައްކައެއްވަރު. ލައްކައެކޭ؟ އާ، ބޮޑު އަދަދެއް ދޯ؟ ބޮޑު އަދަދެއް ތީ. އެކަމަކު މަސައްކަތްކޮށްލައިފިއްޔާ ހޯދިދާނެ. އެ ކިހިނެއް؟ ސަރުކާރު އެހީއަށް އެދުނަސް ކޮންމެސް ވަރެއް ވާނެ. އެކަމަކު ކުޑަ ދުވަސްކޮޅެއް ނަގާނެ. ވަރަށް އަވަހަށް އޮޕަރޭޝަން ކުރަން ޖެހޭނެ ޑޮކްޓަރު ބުނުއްވި. އެހެންވިއްޔާ މާލޭގެ ބައެއް މުއްސަނދިންނާ ބައްދަލުކޮށް އެހީއަކަށް އެދެންވީނު. އެހާ ބޮޑު އެހީއެއް ވެވޭވަރު މީހަކު ޝަހުދު ޖެހޭނީ ކުޑަ ހިތްވަރެއް ކޮށްލަން. ދާނީ ކޮންތާކަށް ކަމެއް ވެސް، ކާކު ކާރި ކަމެއް ވެސް އަހަންނަކަށް ނޭނގެ. މާލޭގަ އުޅޭ ބައެއް މުއްސަނދިންގެ ނަމާ އެޑްރެސް އަހަރެން ދޭނަން. ފިޔާޒާ! ކިހިނެއް ވީ ފިޔާޒާ؟ ފިޔާޒާ! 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 އޭނަގެ ހާލު ދަނީ ވަރަށް ބޮޑުވަމުން. ވަރަށް އަވަހަށް ބޭރަށް ފޮނުވޭނެ ގޮތެއް ވޭތޯ ބަލަން. އެހެންނޫނީ. ކާކު؟ ތީ ކީއްކުރާ މީހެއް؟ އަޅުގަނޑު މީ ފަހުމީއާ ބައްދަލުކޮށްލަން ވެގެން. ތީ ކާކު؟ އަޅުގަނޑަކީ ގައްދޫ މީހެއް. ކިޔަނީ ޝަހުދު. އަހަރެން އެބަ އަންނަން، އިށީނދެ. އިށީނދެ. ޝަހުދު ދޯ؟ ގައްދޫ. ޝަހުދު ކޮން ބޭނުމަކު؟ އަޅުގަނޑު މިއުޅެނީ ވަރަށް ބޮޑު ކަމެއް ދިމާވެގެން. އާ، ތިކަން އިނގޭ. ތިޔަ ބޭނުމެއް އުޅޭ ކަމެއް ނިކަން ބުނެބަލަ. އަޅުގަނޑުގެ އަންހެނުން ވަރަށް ބޮޑަށް ބަލިވެގެން މިއުޅެނީ. އަންހެނުންނޭ؟ އާ. އަޅުގަނޑު އަންހެނުންގެ ހިތަށް ލޭ ފޮނުވާދޭ ނާރެއް ފިތޭތީވެ ވަރަށް ބޮޑު އޮޕަރޭޝަން ކުރަން ޖެހިގެން މިއުޅެނީ. ޑޮކްޓަރ ބުނުއްވީ މި އޮޕަރޭޝަން ކުރަން ދާން ޖެހެނީ ރާއްޖޭން ބޭރަށޯ. ހަމައެކަނި އޮޕަރޭޝަނަށް ވެސް އެތައް ހާސް ރުފިޔާ ބޭނުންވޭ. އާ. ހިތުގެ ތިކަހަލަ އޮޕަރޭޝަން ނުކުރެވޭނެ މާލެއަކު. ބޭނުންވަނީ ކިހާ ފައިސާއެއް؟ 10,000، 40,000، 80,000؟ ކިހާ ވަރެއް؟ ހަމައެކަނި އޮޕަރޭޝަން އެކަނި ވެސް 80,000ށް ވުރެ ގިނަ ފައިސާ އަރާނެ. ހަމައެކަނި އޮޕަރޭޝަނަށް 80,000ށް ވުރެ މަތީ އަދަދެއް ދޯ؟ އެހެންވީމާ، ޖުމްލަ ލައްކައަކަށް ވުރެ މަތީ އަދަދެއް ދާނެ. މައްސަލައެއް ނެތޭ. އަހަރެން ކަލެއަށް 2 ލައްކަ ރުފިޔާ ދީފާނަން. 2 ލައްކަ ރުފިޔާއެއްތަ؟ އާ. އެވަރުން ވާނެނު؟ އާ، އިތުރުވެސް ވާނެ. އިތުރުވާ ބައި ޝަހުދަށް. އެކަމަކު ޝަހުދު ޖެހޭނެ އަހަންނަށް އަހަރެން ބުނާ ކަމެއް ކޮށްދޭން އެއްބަސްވާން. ލަސްވެއްޖެނަމަ ފިޔާޒާގެ ފުރާނައަށް ގެއްލުން ލިބިދާނެ. ވަރަށް ސީރިއަސް. ލައްބަ. އަހަރެން މިކަންތައް ނިންމުމުގެ ކުރިން އަހަރެންގެ ދަރިފުޅާ އަހަރެން ވާހަކަ ދައްކަން ޖެހޭނެ. އަހަރެން ހުންނަނީ ހަމައެކަނި އެންމެ ދަރިއެއް. އޭނަގެ ރުހުން ހޯދަން ޖެހޭނެ ކޮންމެހެން ވެސް. އެހެންވީމަ މާދަމާ ރޭ ޝަހުދު ހަމަ މިގަޑީގަ މިގެއަށް އާދޭ. ދެން އަޅުގަނޑު ދަނީއޭ. އާ. ޝަހުދު މީހަކާ އިނދެގެން ދޯ އުޅެނީ؟ އިނދެގެންނޭ. ކިހާ ދުވަހެއް ވެއްޖެ މީހަކާ އިނދެގެން އުޅޭތާ؟ އެހާ ގިނަ ދުވަހެއް ނުވޭ ދޯ؟ ލައްބަ. އަންހެނުން ކިޔަވަން ހުރި ކުއްޖެއްތަ އެއީ؟ ހިސާބަކަށް. ޅަ ކުއްޖެއް ދޯ؟ ލައްބަ. ޝަހުދު އަންހެނުން ދެކެ ވަރަށް ލޯބިވޭތަ؟ ވަރަށް ލޯބިވޭ ދޯ؟ ލައްބަ. ރަނގަޅު. މީގެ ބަދަލުގަ ޝަހުދު ރާއްޖޭން ބޭރުގަ ގިނަ ދުވަސްތަކެއް ހުންނަން ޖެހޭނެ. މައްސަލައެއް ނެތް. ކޮންމެ ކަހަލަ މަސައްކަތެއް ވިޔަސް ހެޔޮތަ؟ ލައްބަ. ޝަހުދުގެ ޒިންމާ ވަރަށް ބޮޑުވާނެ މިކަމުގަ. އަހަރެން ބުނާ ގޮތަކަށް އެކަން ކުރަންވާނެ. ކިތަންމެ ދުވަސް ގިނަ ވިޔަސް ޝަހުދުގެ އަމިއްލަ ގޮތެއް ބޭނުންކޮށްގެން ނުވާނެ. ބުނުއްވި ގޮތެއް. އެހެންވިޔަ ފައިސާ ހިފައިގެން ދިޔުމުގެ ކުރިން އަހަރެން ބުނާ ޝަރުތުތަކާ އެއްބަސްވެ ސޮއިކޮށްލަން ވާނެ. މައްސަލައެއް އެބައޮތްތަ؟ ނޫން، މައްސަލައެއް ނެތް. ދެން ބުނަން. އަހަރެން ބޭނުމެއް ނޫން މިކަން އަހަރުން ދެމީހުން ފިޔަވާ އިތުރު އެއްވެސް މީހަކަށް އަންގާކަށް. މީ ވަރަށް ބޮޑު ސިއްރެއްކަން ހަނދާން ކުރާތި. މީތި ކިޔާލާފަ ސޮއިކޮށްލާ. ރަނގަޅު. ދެން އަވަހަށް ދޭ. ޝަހުދު. އަހަންނަށް މަކަރު ހަދަން ގަސްތު ނުކުރައްޗޭ. ނަތީޖާ މާ ރަނގަޅެއް ނުވާނެ. ލައްބަ. އަހަރެން މިވީ އެހީގެ ބަދަލުގަ އަހަރެން ބޭނުންވަނީ އަހަރެންގެ 18 އަހަރުގެ އަންހެން ދަރިފުޅާ ޝަހުދު ކައިވެނި ކުރަން. އަހަރެން މި ބުނި އެއްޗެއް އެނގިއްޖެތަ؟ އަޅުގަނޑު އުޅެނީ މީހަކާ އިނދެގެން. ތިޔަކަން އަހަންނަށް ވެސް އެނގޭ. އަހަރެން މި ބުނަނީކީ އަންހެނުން ވަރިކުރާށެކޭ ނޫނެއްނު. އަހަރެން ޝަހުދަށް ދިން ފައިސާ ބަދަލުގަ އަހަރެން ބޭނުންވާ ކަމަކީ އެއީއެއްނު. އަޅުގަނޑާ ހަވާލުކުރަން ބުނި މަސައްކަތް ކޮބާތޯ؟ ޝަހުދުގެ މަސައްކަތަކީ އޭނަޔާ ކައިވެނިކޮށްގެން ކެންޑީއަށް ގޮސް އޭނަ ރަނގަޅަށް ބެލެހެއްޓުން. ކިހާ ދުވަހެއް ވަންދެންތޯ؟ އަހަރެން ކުރިން ވެސް މުއްދަތު ބުނެދީފަ އޮންނާނެ. ރަނގަޅަށް ހަނދާން ކުރާތި. އަހަރެންގެ ދަރިފުޅު އާދައިގެ ކުދިންނާ ވަރަށް ތަފާތުވާނެ. ބަލަހައްޓަން ވަރަށް އުނދަގޫވާނެ. އޭނަގެ އަމިއްލަ ހަށިގަނޑަށް ވެސް އޭނަ ގެއްލުމެއް ދީފާނެ. އޭނަ ލިބޭ ކޮންމެ ގެއްލުމެއްގަ ޝަހުދު ޖެހޭނެ ޒިންމާވާން. އަނެއްކާ ފަހުމީގެ ބުނާ ދަރިއަކީ ސިކުނޑި ގޯސް ކުއްޖެއްބާ؟ އެހެންވިއްޖާ އުޅެންޖެހޭނެ ހާދަ ހާލެއްގަ. މީ މާލެ. ވަރަށް ފަސޭހައިން ވާހަކަ ފަތުރާނެ. އަހަރެންގެ ދަރިފުޅާވެސް ކިތަންމެ ފައިސާ ގިނަޔަސް އިންނާނެ މީހަކު ނުވާނެ ކިޔާމެސް ފާޑުފާޑު ވާހަކަ ފަތުރާނެ. އިންނާނެ މީހަކު ނުވާނެ މީހުން ބުނާނީ އެއީ ހަމަގައިމުވެސް ނުކުޅެދޭ ކުއްޖަކަށް ވީމަ. ކައިވެންޏަށް ފަހު ޝަހުދު ދެކެންވާނީ އެއީ ޝަހުދުގެ އަނބިމީހާ ގޮތުގައެއް ނޫން. އެއީ ޝަހުދުގެ ސާހިބާ ގޮތުގަ. އަހަރެން ޝަހުދަށް އެހީވާން މަރިޔަމް ކިޔާ ކުއްޖަކު ފޮނުވާނަން. އޭނަ ޝަހުދާ ބައްދަލުކުރާނެ އެއާޕޯޓުން. ޝަހުދަށް ލިބޭނީ މާދަމާއިން ފެށިގެން ހަފްތާއެއް. އޮޕަރޭޝަން ނިމޭއިރަށް އެނބުރި މާލެ އާދޭ. އަހަރެން މިކޮޅުން ހުރިހާ ކަމެއް ތައްޔާރު ކުރާނަން. އަޅުގަނޑު މީހަކާ އިނުމުގެ ކުރިން އެއީ ކިހިނެއް ހުރި މީހެއްތޯ ބަލާލަން ބޭނުން. ހީވަނީތަ އަހަރެންގެ ދަރިފުޅު އެއީ އުނި ކުއްޖެކޭ؟ ނޫނީ ހުތުރު ކުއްޖެކޭ؟ އަޅުގަނޑު ހަމަ ބަލާލަން ބޭނުންވަނީ. ތިކަމަކުން ޝަހުދަށް ކުރާނެ ފައިދާއެއް ނޯންނާނެ. މިކަމަކީ އަހަރެން ބޭނުމެއް ކުރާ ކަމެއް. އަހަރެން ބުނާ ގޮތަށް ކަންތައް ވާން ޖެހޭނެ. އަހަރެންގެ ދަރިފުޅު ޝަހުދު ކަހަލަ ހަބާ ރީތި ފިރިހެނަކަށް ވެސް އެކަށީގެން ވާވަރު މާ ރީތިވާނެ. މިހާރު މިދެން ހުރިހާ ވާހަކައެއް ކިޔާދީ ނިމުނީ. އެކަމަކު އަދި ބުނަން އޮތް ވަރަށް މުހިއްމު ވާހަކައެއް އެބައޮތް. އެހާ ގިނަ ދުވަސް ވާއިރު ޝަހުދު ކަހަލަ ޒުވާން ހަށިގަނޑަކަށް ބޭނުންވާނެ ކަންތައްތައް ހުންނާނެކަން އަހަންނަށް ވެސް އެނގޭ. އެކަމަކު ނަމަނަމަ އަހަރެންގެ މީނާއޭ ބުނަން ކުޑަކޮށް ވެސް ކައިރި ނުވާތި. ފައިސާ ދީގެން ހުރިހާ ކަމެއް ކުރެވެން ހުންނާނެ. ކޮންކަހަލަ މަސައްކަތެއްތަ؟ ދުވަސްކޮޅަކުން އަހަރެން ޖެހެނީ ފިޔާޒާ ވަކިވާން. އެ ކީއްވެ؟ އޭނާ ހަވާލުކުރާ މަސައްކަތެއް ކުރަން ރާއްޖޭން ބޭރުގަ ހުންނަން ޖެހޭނެ ކަމަށް އޭނަ ބުނި. ރާއްޖޭން ބޭރަށް؟ އާ. ރާއްޖޭން ބޭރަށް. ކޮންތާކަށް ކަމެއް އަދި ނޭނގެ. އެކަނިތަ؟ އޭނަގެ މީހުން ވެސް ދާނެ ކަންނޭނގެ. ޝަހުދު، އަހަންނަކަށް ނުދެވޭނެތަ؟ ޝަހުދު މީހަކާ އިނދެގެން އުޅޭކަން އޭނަ އެނގޭނެތަ؟ އާ. އާ، ބުނިން ތި ވާހަކަވެސް. އަދި މީ ފިޔާޒާ ބޭސްކުރަން ހޯދާ ފައިސާކަން ވެސް އިނގޭނެ. އަންހެނުންނާ ބެހޭގޮތުން ވަރަށް ސުވާލު ވެސް ކުރި. އަހަރެން ބުނީ އަހަރެން އަންހެނުންދެކެ ވަރަށް ލޯބިވޭ. އަދި އޭނަ ވަރަށް އުފާ އަހަރެން ގޮވައިގެން ދާތި އިނގޭ. އަދި ކުރަންޖެހެނީ ކޮންކަހަލަ މަސައްކަތެއް ކަމެއް ވެސް ނޭނގޭނު. ކިހާ ދުވަހެއް ވާނެ؟ ނޭނގެ ބުނާކަށް. 10 މަހާ 2 އަހަރު ދެމެދުގެ މުއްދަތެކޭ ބުނީ. އަހަރެން ފަހުމީއާ ވާހަކަ ދައްކާނަން. ފަހަރެއްގަ ގަބޫލުވެސް ވެދާނެ. ގަބޫލުވިޔަސް ނުވިޔަސް އަހަރެން ޖެހޭނެ ދާން ކަންނޭނގެ. އެންމެ ރަނގަޅު. ފިޔާޒާ ހަނދާން ކުރަންވާނެ އަހަރެން ކުރާ ކޮންމެ ކަމެއް މި ކުރަނީ ފިޔާޒާގެ ފުރާނަޔަށްޓަކާކަން. އަހަންނަށް އިނގޭ ތިކަން. އަހަރެން މަތިން ހަނދާން ނައްތާނުލާތި. ޝަހުދަށް ހީވަނީ ދޯ އަހަރެން ބަލި ރަނގަޅުވީމަ ޝަހުދު މަތިން ހަނދާން ނައްތާލާފަ އަހަރެން އެހެން ދިމާލަކަށް ހިނގައިދާނެ. އަހަރެން ފިޔާޒާއަށް ވަރަށް އިތުބާރު ކުރަން. އަހަރެން ވެސް ޝަހުދަށް އިތުބާރު ކުރަން. ޝަހުދު، އަހަންނަށް ވަރަށް ކަމުނުދޭ މިތާ މީހުން ލައިގެން އުޅޭ ބަނޑުފެންނަ އެއްޗިއްސާ، ފާޑު ފާޑު ކަރުބޮޑު އެއްޗިއްސާ. ޝަހުދަކަށް ވެސް ކަމަކު ނުދޭ ދޯ؟ ޝަހުދު ނުބަލައްޗޭ އެމީހުންނާ ދިމާލަށް. ދެން ބޭކާރު ކަންތަކާ ނުވިސްނަބަ ފިޔާޒާ. އިނގޭ؟ އަހަރެން ހިތަށް އަރާ، ޝަހުދު ދާން ތި އުޅޭ ތަނުގެ މީހުން ތިބެނީ ކިހިނެއްބާއޭ؟ އެހާ ގިނަ ދުވަހު ބޭރުގަ ހުރެފަ އަންނައިރު ޝަހުދު ބަދަލެއް ނުވާނެ ބާއޭ؟ ފިޔާޒާއަކަށް އަދިވެސް އަހަރެން ގޮތެއް ނޭނގޭތަ؟ ނޭނގޭނެ. ފިރިހެނުންނަކީ ވެސް ފާޑެއްގެ ބައެއް. ކިތަންމެ ރަނގަޅު މީހަކު ވެސް އަންހެނަކު ގޯޅި އަޅުވާލަފާނެ. އަހަރެން ބުނަންތަ ހަދާނެ ގޮތެއް؟ ޝަހުދު އެކަހަލަ ވިޔާނުދާ މީހުން އުޅޭ ހިސާބަށް ނުދައްޗޭ އިނގޭ. އެގޮތަށް ހެދުން އަޅާ ވިޔާނުދާ ކުއްޖަކު ފެނުނަސް އަނެއް ފަރާތަށް އެނބުރޭނެ. އެހެންނޫނީ ލޯމަތީ އަތް އަޅާނެ. އިނގޭ؟ އޭ. ކޯޗެއް ތި ވިސްނަނީ؟ މިހާރު ނޭވާގެ ވެސް އުނދަގުލެއް ނުވޭ ދޯ؟ އާ، ވަރަށް ލުއި. މިއިން ދުވަހަކުވެސް މިހާ ރަނގަޅެއް ނުވޭ. ކިހިނެއްވީ؟ ކުޑަ ކަމަކު. އެހެންތަ؟ އަދި ވިޔަފާރި ފެށޭ ގޮތެއް ވިޔަސް އެ ފައިސާއަކީ ފަހުމީ ދިން ފައިސާއެކޭ ނުބުނައްޗޭ. އެކަމަކު، އެހާ ގިނަ ފައިސާތައް ގެންގުޅޭކަން އެނގި، އެ ފައިސާ ހޯދި ތަނެއް ނުބުނަންޏާ، މީހުން ހީކުރާނީ އަހަރުމެން ކޮންމެސް ގޯސް ގޮތަކަށް ހޯދި އެއްޗެއް ކަމަކަށްނު. ބުނޭ އަހަރެން މަސައްކަތްކޮށްފަ ފޮނުވި ފައިސާއެއް. އަދި އަހަރެން ހުންނަނީ މާލޭ މުއްސަންޖެއްގެ އެހީގަ ރާއްޖޭން ބޭރުގައޭ. ޝަހުދު، މާލެ ގޮސް އަހަންނަށް ސިޓީ ލިޔައްޗޭ އިނގޭ. އާ، ފިޔާޒާ ވެސް ލިޔައްޗޭ. އަހަރެން އެކޮޅަށް ގޮއްސަ ހުންނަ އެޑްރެސް ފިޔާޒާ ފޮނުވާނަން. އެކަމަކު، އެޑްރެސް އެހެން މީހަކަށް ނުދެއްޗޭ. އެއީ، ކީއްވެތަ ކޮންމެ އެއްޗެއް ބުނެފަ ތިހެން ތި ބުނަނީ؟ އެއީ އަހަރެންގެ ވާހަކަތައް ފިޔާޒާ އެނގުނަސް އެ ވާހަކަތައް އެހެން މީހަކަށް އެނގެން ފަހުމީ ބޭނުން ވެދާނު. އެއީ ފަހުމީ ކަމަކަށް ވާތީ. ނުރޮއްޗޭ. ދެ ދުވަހަކަށް މަޑެއް ނުކުރެވޭނެތަ؟ ދާން ޖެހޭނެ. މިހާރުވެސް މާ ލަސްވެއްޖެ. ވަރަށް ލަސްވެއްޖެ. ފިޔާޒާ، ހަނދާން ކުރާތި. ކޮންމެ ތާކު ހުއްޓަސް، ކިތަންމެ ދުރުގަ ހުއްޓަސް، އަހަރެން ފިޔާޒާ ދެކެ ވަރަށް ލޯބިވާކަން. ކޮންމެ ހާލެއްގަ އުޅެން ޖެހުނަސް، އަބަދާ އަބަދު އަހަރެން ފިޔާޒާ މަތިން ހަނދާން ކުރާނަން. ދެން ދަނީ. ފިޔާޒާގެ ކަންތަކާ ކަންބޮޑު ނުވޭ. އަހަރެން ހުރިހާ ކަމެއް ބަލަހައްޓާނަން. ހާދަ ލަސްވި. އާދެ، އާދެ. މާ ބޮޑަށް ލަސްވީނު. ރީތި ބަހުން ވާހަކަ ދައްކާތި އިނގޭ. ދަރިފުޅާ، މިހިރީ. މީ އަހަރެންގެ ހުރި ހަމައެކަނި ދަރިފުޅު، މީނާ. ދަރިފުޅާ، މީ ޝަހުދު. ސަލާން ކުރޭ. ކީއްކުރަން ކުރާ ސަލާމެއްތޯ؟ ކޮންމެހެން ކުރަން ބޭނުންވެއްޖެ ކުރެވިދާނެ. މިހާރު ދެން އެހާ މުހިއްމެއް ނޫނެއް ނޫންތޯ؟ ވަރަށް ރަނގަޅު. ދެން ބުނާ، މިހާރު އެހެރަ ކައިވެނި ކުރާ ގަޑި ޖެހެނީ. އެމީހުން އަންނާނެ މިހާރު. އެހެންވީމަ ދެކުދިން ވެސް ތައްޔާރުވާން. ދަރިފުޅުވެސް ދޭ އަވަހަށް ތައްޔާރުވެލާން އަންނަ. އަވަހަށް ދޭ. އަވަސްކުރޭ. ވަރަށް ރީތިވެލާތި އިނގޭ. ޝަހުދު ކާ ރީތިވެލާން އަންނާށޭ ބުނީމަ ކޯޗެއްތަ ލާން އައިސް ތިހިރީ؟ ދާމިން ރީތިވެލާން އަންނަ. ދޯ؟ އަވަސް ކުރައްޗޭ. ހަލޯ. އާ. ޝަހުދުތަ؟ މީ މަރިޔަންއޭ. ކޮން މަރިޔަންއެއް؟ މިގުޅަނީ ކޮލަމްބޯއިން. އާ. ކޮބާ، ކޮބާ ފިޔާޒާ؟ މީނީ، މަޑުކުރޭ. ހަލޯ. ޝަހުދު. އާ ފިޔާޒާ. ޝަހުދު، ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ކަމެއް ނުވެ، ނިދިފަ އޮތީ. އާ، ވަރަށް ދަންވެސް ވެއްޖެ ދޯ. ފިޔާޒާ ކިހިނެއްތަ؟ ރަނގަޅު. އެކަމް ޝަހުދު ރަނގަޅެއް ނޫން ދޯ. ނޫނޭ ރަނގަޅު. އަހަންނަށް ހުވަފެނެއް ފެނިއްޖެ. ފަހުމީމެން ޝަހުދު ލައްވާ ކޮންމެސް ގޯސް ކަމެއް ކުރުވަން އުޅެނީޔޯ. ކޮންބައެއް ތިޔާ ތިބީ؟ އެކަކުވެސް ނެތް. ތީ ހުވަފެނެއްނު. ކަންބޮޑު ނުވޭ. އެމީހުން ވަރަށް ރަނގަޅު. ވަރަށް ހެޔޮ. މާދަމާ އަހަރެމެން ފުރަނީ. އަހަރެމެންނޭ؟ އާ. އަހަންނާ ހަވާލުވެގެން ވެސް މީހަކު ދާނެ. މާދަމާ ދެން އަހަރެން ގުޅާނަން އިނގޭ. ފިޔާޒާ، ކަންބޮޑު ނުވައްޗޭ. އަހަރެން ހުރިހާ ހަބަރެއް ބަރާބަރަށް ދޭނަން. ބާއްވަނީ. ފިޔާޒާ، އަހަންނަށް މާފުކުރޭ. ވަރަށް ގިނަ ދޮގު އަހަންނަށް އެބަ ހެދޭ. އަހަންނަށް މާފުކުރޭ. ޝަހުދު، ހަނދާން ކުރާތި. މީނައާ ބެހޭ ކަންތައްތަކެއް ޝަހުދަށް އެނގިފަ އޮތަސް، އެ ވާހަކަ ދައްކާ އެކަމާ ކަންބޮޑުވެ އުޅެގެން ނުވާނެ. މީހުން ކުރިމަތީ ޝަހުދަކީ މީނާގެ ފިރިމީހާ. އެކަމަށް ހަގީގަތުގަ މީނައަކީ ކަލޭގެ ސާހިބާ. އެކަން ދަންނާތި. ދެން މަހަކު އެއްފަހަރު މީނައާ ބައްދަލުކުރަން އަހަރެން ދާނަން. މީނާގެ ފަރާތުން ޝަހުދާ ބެހޭ އެއްވެސް ޝަކުވާއެއް އަހަންނާ ހިސާބަށް އައިސްގެން ނުވާނެ. އޭތް، ކަލޭ މިތަނަށް ނިދަންތަ؟ މި ފޮއްޓޯ. ފޮއްޓޭ ކިޔަން ފާޑުފާޑުގެ ވާހަކަ ދައްކާނެ ކޭނެ. ދޭ ކާއެއްޗެއް ހިފާނެ، ބަނޑުހައި ވެއްޖެ. ކާއެއްޗެކޭ؟ އާ، ކާއެއްޗެއް. ކޯއްޗެއް؟ ޓޯސްޓެއް. ނޭނގުނު ދޯ؟ އެހެންވެއްޖެއްޔާ ގޮސް ސޭންޑްވިޗެއް ހިފާދޭ. އަވަސް ކުރާތި. މި ފޮށި އެތެރެ ވައްދަންތަ؟ ވައްދަން ހޭ؟ ކާކުތަ ވައްދަންވީ؟ މަތަ ވައްދަންވީ؟ މިތާ ބަހައްޓާ. އޭތް، އަދި އަހަރެން ބޯނެ އެއްޗެސް ބޭނުންވާނެ. ކޮން ވައްތަރެއްގެ ދަޅެއް؟ ބިޔަރު. ބިޔަރެއް؟ އާ. ކޯކެއް. ޝަހުދު! މީ ކޯއްޗެއް؟ އަހަންނަށް ކޯއްޗެއް ކާންދޭންތަ ތިއުޅެނީ؟ އަހަރެންގެ ބައްޕަ ކަލޭ މިތަނުން ފެންނަ އަހަންނަށް ޒަހަރު ދޭންތަ؟ ނޫން ސާހިބާ. އަހަންނަށް ނޭނގުނީ. ސޭންޑްވިޗް ހަދަން ނޭނގުނީ. ނޭނގުނީކީ ނޫން، ނޭނގޭ ކަމަށް ހެދީ. މިއްޗި ގެންގޮސް ކަލޭ ކައި. ތަންކޮޅެއް ބަލައިގެން އުޅެބަލަ. ހަލޯ. ޝަހުދު؟ ޝަހުދުތަ؟ ފިޔާޒާ؟ ޝަހުދު ކިހިނެއް؟ ރަނގަޅު. ފިޔާޒާ ހޮސްޕިޓަލުން ދޫކޮށްލީތަ؟ އާ، މިހާރު ދެތިން ދުވަސް ވެއްޖެ. ކޮންއިރަކު މާލެ ދަނީ؟ ވަރަށް އަވަހަށް ދާނަމޭ. މާ ލަހެއް ނުކުރާނަން. އާ. އޭތް، ކަމެއް ނިދާތީ. އެއީ ކާކު؟ އެއީ މިގޭގަ އުޅޭ މީހެއް. ބުނީމެއްނު ތިގޭގަ އެކަމަ އަންހެނުންނެއް ނުތިބޭނެ. އެއީ މިގޭ ކައްކަން އުޅޭ މުސްކުޅި އަންހެނެކޭ. ފިޔާޒާ އަވަހަށް ދެން ދޭ މާލެ. ދިއުމުގެ ކުރިން އަހަންނަށް ގުޅައްޗޭ. އިނާ ސިޓީވެސް ލިޔާތި އިނގޭ. ތި އުމުރުގެ ކުދިން ލާ ކަހަލަ ހެދުމެއް ނޫނެއްނު ތީ. މިރޭ ވާނީ މި ލާން. ތިކަހަލަ ހެދުން ލަންޏާ މިހާރުގެ ކުއްޖަކު ބަލާވެސް ނުލާނެ. އަހަރެން އަބަދުވެސް ލަނީ މިއެއްނު. އަބަދު ލިއްޔާ ވާނީ ކީއް؟ އަހަންނަށް ޔަގީން ޝަހުދުވެސް އަންނައިރު ހުންނާނީ ބަދަލުވެފަކަން. އޭނަވެސް ބޭނުމެއްނުވާނެ އޭނަގެ އަންހެނުން ތިހާ ކަޓުކޮށް ހުންނާކަށް. ހިނގާބަލަ މަށާ އެއްކޮށް ރީތި ހެދުންކޮޅެއް ގަނެދޭނަން. މިތަނުން ދާއިރު ވާނީ ފެޝަން ވެސް ބަދަލުކޮށްލަން. ހިނގާ، އާދެ، އާދެ، ތައްޔާރުވެގެން. އޭތް، ކަލޭ މިތަނަށް ގެނައީ ނިދަންތަ؟ ނުނިދާ. ލޯމަރާ އަނގަ ހުޅުވައިގެން ހުރީތީ ކަމެއް ނޭނގެ. އާދެ، އަހަރެން ފާހާނާ ކުރި ނެރެދޭން ސާފުކުރަން. މީ ފިޔާޒާ. ފިޔާޒާ، މީ ވަސީމް. މާލޭގެ ވިޔަފާރިވެރިއެއް. ވަސީމް، އަހަރުން ދެމީހުންނަށް ސައިދޭންވީނު މިއަދު. ތެދެއް. ހިނގާ، މިއަދު އެންމެންނަށް ސައިދޭނަން، އާދެ. ޝަހުދު، ކޮބާ މީނަ؟ މަތީގަ. އެމީހާގަނޑު މިތާ އުޅޭތީ އަހަންނަށް ވަރަށް އުނދަގޫވޭ. ބަލަ، އޭނަ ދަރިފުޅަކަށް އުނދަގުލެއް ނުކުރޭނުންތަ؟ މިގޭ މަސައްކަތް ކުރާ އެހެން މީހަކު ހޯދާ. އަހަރެންގެ ކަންތައް އޭނަ ލައްވާ ކުރުވާކަށް އަހަރެން ބޭނުމެއް ނޫން. ދަރިފުޅު ތިހެން ބުނާއިރުވެސް ދަރިފުޅަށް އެނގޭނެ މިގޭ ކޮންމެ ކޮންމެ މީހަކަށް ނޫޅެވޭނެކަން. ދަރިފުޅާ ބެހޭ އެއްވެސް މައުލޫމާތެއް އިތުރު މީހަކަށް ދެވޭކަށް ނޯންނާނެ. ހިނގާބަލަ، ބޭރަށް ގޮސްލާ ކޮންމެސް އެއްޗެއް ކާލާ ހަދާން. ދެން ހިނގާ. އޭ، އަހަރެން މިދަނީ ބޭރަށް ގޮސްލަން އިނގޭ. މާދަމާ ހެނދުނު ފްލައިޓުން އަހަރެން މާލެ ދާން ފުރާނަން. ގޭތެރެ ހުރިހާ ކަމެއް ވެސް ފަރުވާ ބަހައްޓާ ރަނގަޅަށް ބަލާތި. ހަނދާން ކުރާތި. ޝަހުދު، ޝަހުދު. ފިޔާޒާ. ފިޔާޒާ. ސާހިބާ. ސާހިބާ، އަހަންނަށް މަޢާފްކުރޭ. ނިދި އައިސް ދެން ނެތް ކުޅޭ ހިތެއް. އަހަރެން ވެސް ދެން ދަނީ އިނގޭ. ހެނދުނު ހޭލެވުނީމަ ގުޅާލައްޗޭ. އަނެއްކާ އަންހެނަކު ގުޅީމަ މައްސަލައެއް ނުޖެހޭނެތަ؟ ކާކު މައްސަލަ ޖައްސާނެ؟ ގޮވައިގެނެއް ނޫން ދޯ އައިސް ތިއުޅެނީ. އާ، އަހަރެން މީ ހުސްސަރިބައި މީހެކޭ. މީހަކު ގޮވައިގެނެއް ނޫން އައިސް މިއުޅެނީކީ. ހިނގާ ދާން ނިދަން. ޝަހުދު، ޝަހުދު، ކިހިނެއްވީ؟ ޝަހުދު، ހިނގާ އޮށޯންނަން ދާން. ކީއްކުރަން ތި ތެދުވީ؟ ޑޮކްޓަރ ބުނެފައެއްނު އޮތީ އަރާމު ކުރާށޭ. ތެދުވެ ނޫޅެއްޗޭ. ޑޮކްޓަރ ބުނާ ގޮތަށް ކަންތައް ނުކުރަންޏަކާ އަވަހަކަށް ރަނގަޅެއް ނުވާނެ. ކޮންތާކަށް ދާން ތިއުޅެނީ؟ ސައި ހަދަން ވެގެން. ސައި ހަދާށޭ. ސައި ހަދާނެ ކަމެއް ނެތް. ސަޔާ އެއްޗެހި ހެދޭނީ ގަދަވެގެންނެއްނު. އަހަރެން ގަދައޭ. ނުވޭ. ތިހެން އުޅެން ހަދައިގެން މާ ބޮޑަށް ވަރު ދެރަވެދާނެ. ހަލާކުވެފަ ތިހިރީ ވަރަށް ނުރައްކާ ހިސާބެއް. ތިން ދުވަސް ފަހުން ޑޮކްޓަރަށް ދައްކަން ޖެހޭނު. އަހަރެން ގަދަވިޔަސް ނުވިޔަސް ސާހިބާ ދޭންޖެހޭ ހިދުމަތް ދޭންޖެހޭނެއްނު. ސާހިބާ. ޝަހުދު، މިހިރީ ކާއެއްޗިހި. ކާކު ތައްޔާރު ކުރީ؟ އަހަރެން އޯޑަރުކޮށްގެން ގެނައީ. ބަނޑުހައިވި ދޯ؟ ޝަހުދު ތިއޮތީ ބަނޑުހައިވެފައެއްނު. ހިނގާ ކާން. ކާހިތެއް ނެތް. ނުކައި އޮންނާކަށް ނުވާނެ. މާބޮޑަށް ބަނޑުހައިވެއްޖެއްޔާ ގޯސްވެދާނެ. އަހަރެން ތިކަން ބިރުގަނޭ. އެ ކީއްވެ ބިރުގަންނަންވީ؟ އަހަރެން އަދި މިއުޅެނީ ރަނގަޅު ކަމެއް ކޮށްދެވޭތޯ. ޝަހުދު ހީކުރީ އަހަރެން މިއުޅެނީ ޒަހަރު ދޭން ކަމަށްތަ؟ އަހަރެން ހީކުރީ ޝަހުދު އޮންނާނީ ބަނޑުހައިވެފަ ކަމަށް. އެހެންވެ ކޮންމެސް ކަމެއް ކޮށްދެވޭތޯ އަހަރެން ވެސް މިއައީ. އަހަންނަކީ ޝަހުދަށް ކޮންމެ ގޮތެއް ވިއްޔާ. ކީކުރަން ޝަހުދު ބަނޑުފައިފިތޯ ބަލަންވީ؟ އަހަންނަކީ. ފެން ފޮދެއް. ކެއީތަ؟ ކައިފިންހޭ؟ ކާނަންތަ؟ ފަހުން ކާނީ. އެއްޗަކަށް އޯޑަރު ދޭންވީނު. އޯޑަރު ދޭ ތަނުގެ ނަންބަރު ބުނެބެ. 716380. އިނގިރޭސިން ވާހަކަ ދައްކާކަށް ޝަހުދަކަށް ނޭނގޭނެ. ހަމަގައިމުވެސް ވާހަކަ ދައްކަމުން ފޯނު ދޭންޖެހޭނެ. Hello. Locate me fast food service, please. Yes, I would like އޭނަ އިނގިރޭސިން ވެސް ވާހަކަ ދައްކަން އެނގޭތަ؟ އެހެންވިއްޔާ މީ އާދައިގެ މީހެއް ނޫންތަ؟ Number is 2170 Chandelier, Avittam Road. Yes. Yes. Thank you. ހަލޯ. އޭ ޝަހުދުތަ؟ އާ، އަހަރެން. ފިޔާޒާތަ؟ ކިހިނެއްވީ؟ ނޭނގުނުތަ؟ ކޮންމެސް ބަދަލެއް އައިސް ހުރިހެން ހީވަނީ. އަހަންނަށްތަ ބަދަލު އައީ؟ ޝަހުދުވެސް ބަދަލުވެއްޖެހެން ހީވަނީ. ތި ހީވީ ރަނގަޅަށް. ކިހިނެއް ހީވަނީ؟ ކޮން ބަދަލެއް އައިހެން ހީވަނީ؟ ހީވަނީ ވަރަށް ބަލި ގޮތެއް. ތި ހީވީ ރަނގަޅަށް. ބަލީތަ؟ ބައްޔެއްނު. މީ ރޯގާ. ހާސް ނުވޭ. ކިތަންމެ ބަލިވިޔަސް، ކޮންމެ ކަމެއް ކުރަން މަޖުބޫރު ވިޔަސް، ދިރިއުޅުމަށް ކިތަންމެ ބަދަލެއް އަޔަސް، އެތެރެހައްޓަކަށް ބަދަލެއް ނާންނާނެ. އާ، ބާއްވަނީ. ހާސް ނުވޭ. ކިތަންމެ ބަލިވިޔަސް، ކޮންމެ ކަމެއް ކުރަން މަޖުބޫރު ވިޔަސް، ދިރިއުޅުމަށް ކިތަންމެ ބަދަލެއް އަޔަސް، އެތެރެހައްޓަކަށް ބަދަލެއް ނާންނާނެ. އަޅެ ކާކުތަ؟ ބަސީމް. އޭ، ކިހިނެއް ވެފަ ތިހިރީ؟ ދެން ނަހަދައްޗޭ. ކިހިނެއްވީ؟ ބިރުގަތީ. ދެން ކީއްވެ ބިރުގަތީ؟ އަހަރެން ހީކުރީ. އާ، ހީކުރީ ކޮންމެސް ބޭރު މީހެއް ކަމަށް ދޯ؟ އާ، އިށީންނަންވީނު. ކޮބާ މަރިޔަމް؟ ކޮޓަރީގަ. ތިހިރީ އެކަނި ވެފަ ދޯ؟ ހިނގާ ބުރެއް ޖަހާލަން ދާން. އަހަރެން ދާހިތެއް ނުވޭ. ފިޔާޒާ ފޫހިވެފަ ހުންނަހެން ހީވާތީވެ. ފޫއްސެއް ނުވޭ. ވިސްނާލަނީ. ކާކާ ދޭތެރޭ؟ ފިރިމީހާ ދޭތެރޭ. ކޮބާ ފިރިމީހާ؟ ބޭރު އެހެން ގައުމެއްގަ. އޭނަ ގުޅާތަ؟ އޭނަ ގުޅާ، އަހަރެން ވެސް ގުޅާ. ކޮން ނަމެއް ކިޔަނީ؟ ޝަހުދު. އޭނަ ހެޔޮތަ؟ އާ، ވަރަށް ހެޔޮ. އާ، ރަނގަޅުތާ؟ ކޮބާ ވަސީމް އަންހެނުން؟ މާލޭގަ. ރަނގަޅުތަ؟ ކިހިނެއްވީ؟ މައްސަލައެއް އުޅެނީތަ؟ އަހަރެން އޭނަ ދެކެ ލޯތްބެއް ނުވޭ. އެއީ ކީއްވެ؟ ނޭނގެ. ދެން ކީއްވެ އިނީ؟ އޭރު ދެން އިނދެވުނީ. އަހަރެން ވެސް ހިތަށް އަރާ ކީއްވެބާއޭ އަހަރެން އޭނަޔާ އިންނަން ޖެހުނީ. ދެން މި ވާހަކަ ހުއްޓާލާ. ހިނގާ ކޮންމެސް އެހެން ވާހަކައެއް ދައްކަމާ. ވާހަކައެއް އަހާލަންތަ؟ ޝަހުދާ ބެހޭ މައުލޫމާތުކޮޅެއް ދީފާނަންތަ؟ މައުލޫމާތެއް؟ ކޮންކަހަލަ މައުލޫމާތެއް؟ ދެން އަދި އަހަންނަކަށް ނޭނގެ ޝަހުދަކީ ކޮން ރަށެއްގެ ކޮންކަހަލަ މީހެއްކަމެއް ވެސް. އަހަންނަށް ކިޔަނީ ޝަހުދު. ތިވަރު އެނގޭ. ތިނޫން އެހެން އެއްޗެއް ބުނެބަލަ. އަހަންނާ ބެހޭ ކޮންކޮން މައުލޫމާތެއް އޮޅުންފިލުވަން ބޭނުންވަނީ؟ އަހަރެން ބޭނުން ޝަހުދާ ބެހޭ ހުރިހާ ކަމެއް އޮޅުންފިލުވަން. މާގިނަ ވާހަކަތަކެއް ނެތް. އެކަމަކުވެސް އަހަން ބޭނުމިއްޔާ ކިޔާދީފާނަން. އަޑުއަހާ. އަހަންނަކީ އާއިލާގެ އިތުރު އެއްވެސް މީހަކު ނެތް ވަރަށް ބޮޑު އެކަނިވެރިއެއް. ވަރަށް ޅަ އުމުރުގަ އަހަރެން މައިންބަފައިން ވެސް ވަނީ ނިޔާވެފަ. އަހަރެންގެ ނަސީބުގަ ދިމާވި ހަމައެކަނި ރަނގަޅު ކަމަކީ ފިޔާޒާ. އެއީ އަހަރެން ވަރަށް ކުޑައިރު އަހަންނަށް ލިބުނު ވަރަށް ރަނގަޅު މާތް އެކުވެރިއެއް. ފިޔާޒާ އަހަރެން ލޯބީގޮތުން ގުޅިފައިވަނީ އަހަންނަށް ހެޔޮނުބައި ވަކިވުމުގެ ކުރިންނޭވެސް އަހަންނަށް ބުނެވިދާނެ. އަހަންނަށްޓަކާ މި ދުނިޔޭގަ ހުރި ހަމައެކަނި މީހަކީ ފިޔާޒާ. އަހަރެން ފިޔާޒާ އިންފަހުން އަދި މާ ގިނަ ދުވަސްތަކެއް ނުވޭ. އަހަރުމެން އިނީއްސުރެ ހަމަޖެހިލާ އުޅެން ވަގުތެއް އަހަރުމެންނަކަށް ނުލިބޭ. އަހަރެންގެ ބައްޕައާ ޝަހުދާ ދިމާވީ ކިހިނެއް؟ މީނައަކަށް ނޭނގޭތަ؟ އާ، ނޭނގެ. އަހަރެން މާލެ އައީ ފިޔާޒާ ބަލިވެގެން ބޭސްކުރަން ވެގެން. އަތުގަ ހުރިއްޔާމު ހުރި ހުރިހާ މުދަލެއް ވިއްކާލާފަ ލިބުނު ފައިސާކޮޅު ހިފައިގެން. އެ ފައިސާކޮޅުން ޓެސްޓުތައް ހެދޭވަރުވީ ހަމަ ކިރިޔާ. ފިޔާޒާ އޮޕަރޭޝަން ކުރަން ބޭރަށް ދާ ވާހަކަ ޑޮކްޓަރު ބުނިއިރު އަހަރެން އަތްމަތި ވަނީ މުޅިން ހުސްވެފަ. އެވަގުތު ހޮސްޕިޓަލުން ދިމާވި ހެޔޮލަފާ މީހަކު ބުނުމަށް އަހަރެން ފަހުމީއާ ބައްދަލު ކުރިން. އޭރު އަހަރެން ހުރީ އަހަރެން ލޯބިވާ މީހާއަށްޓަކާ ކޮންފަދަ ކަމެއް ކުރަން ވެސް ތައްޔާރަށް. އަހަރެންގެ ހުރިހާ ވާހަކަތަކެއް އީނާގެ ބައްޕަ ކިޔާދިނީ. ފަހުމީ އަހަންނަށް އެހީވާން ނިންމީ ޝަރުތެއް ކޮށްފަ. އަހަރެން އެކަމަށް ރުހި ގަބޫލުވިން. އަހަރެން ލޯބިވާ މީހާގެ ފުރާނަޔަށްޓަކާ އަހަންނަށް ޖެހުނީ އަހަރެންގެ އީމާންތެރިކަމާ އުސޫލު ދޫކޮށް، އޭނަ އެބުނާ މުއްދަތަކަށް އަހަރެންގެ ޖާނާ ފުރާނަ ވިއްކާލަން. އަހަރެން މިކިޔާދިން ކަންތައް މީނައަކަށް ނޭނގޭތަ؟ އާ، ބައްޕައެއް ނުބުނޭ. މިހާރު ޝަހުދު އަންހެނުން އޮޕަރޭޝަން ކުރީތަ؟ އާ، އެކަންތައް ވެއްޖެ. ހުރިހާ ކަމެއް ވެސް ރަނގަޅު. ފިޔާޒަށް މިކަން އެނގޭތަ؟ އާ، އަހަރެން މިތަނަށް އައިކަން އެނގޭނެ. ހަގީގަތެއް ފިޔާޒަކަށް ނާންގަން. އަހަރެންގެ މި ބަދަލުވުން އެނގުނަސް އޭނަ ދެރަވާނެ. އެހެންވީމަ އަހަރެން ހަގީގަތް އެނގިއްޖާމަ އޭނަ ކިހާ ދެރަވާނެ. އަހަރެންނަކީ އެއްއިރެއްގަ ވެސް ފިޔާޒާ ނޫން އެހެން ކުއްޖަކާ ވާހަކަ ދައްކާ މީހެއް ނޫން. ފިޔާޒާއަކީ އަހަރެންގެ އުސޫލުތައް ގެންގުޅޭ ކުއްޖެއް. އެއްވެސް ދެއްކުންތެރިކަމެއް ނެތް. ސީދާ ސާދާ އަންހެން ކުއްޖެއް. މަޑުމައިތިރި މާތް ކުއްޖެއް. ފިޔާޒާ ހުންނަ ގޮތް ކިޔާދީފާނަންތަ؟ ބަލިނުވާއިރަކު ހިއްކެއް ނުވާނެ. ކަޅެއް ނުވާނެ. ލާއުޅެނީ އާދައިގެ ހެދުން. ދެން އަހަންނަށް ވަރަށް ކަމުދޭ. މިޒަމާނުގެ ގޮތެއް ޝަހުދަކަށް ކަމަކު ނުދޭ ދޯ؟ އާ، އަހަންނަކަށް ކަމަކު ނުދޭ. ރީއްޗެއްވެސް ނޫން. އަހަންނަކީ ވަރަށް އާދައިގެ މީހެއް. ތީ ދޮގެއް. ޝަހުދަކީ އާދައިގެ މީހެއް ނޫން. އެންމެ ރަނގަޅު. އަހަރެންގެ މި ސުވާލަކަށް ޖަވާބު ދީފާނަންތަ؟ ކޮން ސުވާލެއް؟ ދޭނަންތަ ނުދޭނަންތަ؟ ޖަވާބު ދެވޭވަރުގެ ސުވާލެއް ވެއްޖިއްޔާ ޖަވާބު ދޭނަން. އަހަރެން މީނާ ކައިވެނިކޮށްގެން މިހާ ގިނަ ދުވަސްތަކެއް ބޭރުގަ ހުންނަންޖެހޭ ސަބަބު މީނާ އެނގޭތަ؟ މީނާ އެނގޭތަ؟ އެއީ ބައްޕަ ބޭނުންވާ ގޮތް. މީނާ އެނގޭނެ. އަހަންނަށް ބުނެދީބެ. ޖަވާބު ދީބެ. ޕްލީޒް މީނާ. ކިހިނެއް ވެފަ ތީނީ؟ ކަމެއް ނުވޭ. ކޯއްޗެއް ތި ވިސްނަނީ؟ އެއްޗެއް ނުވިސްނަ. ހީކަރުވަނީތަ؟ ގެޔަށް ދާންވީނު. ކިހިނެއްވީ؟ ފިޔާޒާ. ވަސީމް، ތީ ވަރަށް ގޯސް ކަމެއް. އަހަރެން ވަރަށް ހިތްހަމަ ނުޖެހޭ. ރުޅިއައީތަ؟ ސޮރީ. އެއީ އެވަރު ކަމެއް ނޫން. އަހަންނަކީ މީހެއްގެ އަނބެއް. އަހަރެން ވެސް މީ މީހެއްގެ ފިރިއެއް. ކޮބާ މައްސަލަޔަކީ؟ މީހަކަށް އެނގިއްޖިއްޔާ. އެނގިއްޖިއްޔާ؟ އެނގިއްޖިއްޔާ؟ ފިޔާޒާ އަދިވެސް ހާދަ ޅައޭ ދޯ؟ އަހަންނާ ފިޔާޒާ ދޭތެރޭ އޮތް ކަމެއް މީ. އެހެން މީހަކަށް އެނގޭކަށް ނުޖެހޭ. މިކަހަލަ ފިނި ރެއެއްގަ، މިކަހަލަ ތަނެއްގަ ފިޔާޒާ އެކަނި ބައިންދާ ހަދާކަށް އަހަރެން ހިތްހަމައެއް ނުޖެހޭ. ނޭނގޭނެ. ކިތަންމެ ރަނގަޅު މީހަކު ވެސް އަންހެނަކު ގޯޅި އަޅުވާލަފާނެ. ޝަހުދު، އެކަހަލަ ވިޔާނުދާ ކުދިން އުޅޭ ހިސާބަށް ނުދައްޗޭ. އެގޮތަށް ހެދުން އަޅާ ވިޔާނުދާ ކުއްޖަކު ފެނިއްޖިއްޔާ އަނެއް ފަރާތަށް އެނބުރޭނެ. އެނޫނީ ލޯމަތީ އަތް އަޅާނެ. އިނގޭ؟ އަހަރެން ބޭނުންވަނީ މިވަގުތު އަރާމު ކޮށްލަން. އަހަރެން މި އައީވެސް އެހެންވެ. އަހަރެން ބޭނުމެއް ނޫން ވަސީމް މިތަނަށް ވަންނާކަށް. ތީ ހިތާ ދެކޮޅަށް ބުނާ އެއްޗެއް. ނޫން ވަސީމް، އަހަންނަކީ ޝަހުދުގެ އަންހެނުން. ތީ އަހަންނަށް އެނގޭ އެއްޗެކޭ. ވަސީމް، ތިހެން ނަހަދާ. އަހަރެން ޝަހުދު ދެކެ ލޯބިވޭ. އަހަރެން ފިޔާޒާ ހިތަކާ ނުކުޅޭނަމޭ. އަހަންނަށް އެނގޭ ފިޔާޒާ އަހަންނަށް ބޭނުންވާނެކަން. މީނާ؟ ހާދަ ރީއްޗޭ މިއަދު. ހަލޯ. ޝަހުދު. ކޮންތާ ތި ހުރީ؟ އަދިވެސް މާލެ ދާކަށް ނޫޅެންތަ؟ ދުނިޔެއަކީ ވަރަށް އެހެން ކަހަލަ ތަނެއް. މީހުންގެ ބަހަށް އެލި ގެއްލެން އުޅޭ ފަހަރުވެސް އަންނާނެ. އެކަހަލަ ވަގުތުގަ އަމިއްލަ ނަފްސަށް ބާރު ފޯރުވަން ވާނެ. ދެރަ ނުވާތި. އަބަދުވެސް ހީކުރޭ އަހަރެން މިހިރީ ފިޔާޒާ ކާރީގަ. އަހަރެން އަންހެނުން ރަށަށް ދަނީ. ތަނެއް ކުއްޔަށް ހިފާފަ މާލޭގަ ބަހައްޓަން ވީނު. ގޭ ކުއްޔަށް ހިފާފަ ބަހައްޓަން ވީނު. ތިކަމެއް ނުވާނެ. އެއީ؟ އަންހެނުން ގެއްލިދާނެތީ ބިރުގަނޭ. މާލޭގެ މާހައުލާ ގޮތަށް އޭނަ ބަދަލުވެއްޖިއްޔާ. އެހެންނޫނަސް އަހަރެން ދެމީހުން ކައިވެނީގެ ޚަބަރު އޭނައަށް ލިބޭކަށް އަހަރެން ބޭނުމެއް ނޫން. މީނާ. ތީ ކޮންތާކުން ހޯދި ހެދުމެއް؟ ކިހިނެއްވީ؟ ވަރަށް ރީތި. ތި ހެދުން ލީމަ ހަނދާންވަނީ ފިޔާޒާ މަތިން. މީނާ ސައިބޮއެފިންތަ؟ އުހު، ނުބޮން. ހިނގާ ބޭރަށް ގޮސް ކާލަން. އަހަރެން މިއަދު މިހިރީ މީނާ ގޮވައިގެން ހިނގާލަން ދާ ހިތްވެފަ. އެއީ ކީއްވެ؟ މިއަދު މީނާ ރީތި ކަމުން. ކުރިން އަހަންނާއެކީ ބޭރަށް ނުދަނީ އަހަރެން ހުތުރުކަމުންތަ؟ އުހު. ތިގޮތަށް ހެދުން ބަދަލު ކުރިޔަތީ. އަދި އަހަންނާ އެއްކޮށް ބޭރަށް ދާން ނިންމީތީ އަހަރެން ވަރަށް އުފާވެއްޖެ. ޝަހުދު. ޝަހުދު، އަހަންނަށް މަޢާފް ކުރޭ. އަހަރެން ވަރަށް މަސައްކަތް ކޮށްފިން ޝަހުދުއާ ދުރުވާން. އަހަންނަށް އެނގޭ ޝަހުދު ފިޔާޒާ ދެކެ ލޯބިވާކަން ވެސް. އެކަމަކު އަހަރެން ޝަހުދު ދެކެ ލޯބިވޭ. I love you ޝަހުދު. ކިތަންމެ ދުވަހެއް މިހެން ބުނަން އުޅޭތާ. މަޑުކުރީ ޝަހުދަށް އެނގޭތޯ. އެކަމަކު އަހަންނަށް ވާގޮތަކާ ދޭތެރޭ ޝަހުދެއް ނުވިސްނާ. ބަލާބަލަ އަހަންނަށް އައިސް ހުރި ބަދަލު. ޝަހުދު، ދުވަހަކުވެސް އަހަރެން މީހެއް ކައިރީ މިގޮތަކަށް ނުރޯ. އާދޭހެއް ވެސް ނުކުރާ. އަހަރެންގެ ވާހަކަ ޝަހުދު އަޑުއަހާ ދުވަހެއް ވަންދެން މިގޮތަށް ރޯނަން. މީނާ. އަހަންނަކީ ކާކުކަން މީނާއަށް އޮޅުނީތަ؟ އަހަންނަށް އެނގޭ. މީނާއަށް ނުވިސްނެނީ. ހަނދާންކޮށްބަ އަހަރެން މިތަނަށް އައިސް އުޅުނު ފުރަތަމަ ދުވަސްތައް. އަހަރެން އެ ދުވަސްތަކާ ދޭތެރޭ ލަދުގަނޭ، ދެރަވޭ. މިހެން މި ބުނީކީ މީނާ ކުށްވެރި ކުރާކަށެއް ނޫން. އަހަރެންގެ ނިކަމެތިކަން ހަނދާންކޮށްދޭން ވެގެން. ވަރިހަމަ. ތީ ނިކަމެއްޗެއް ނޫން. އަހަރެން ބޭނުންވާ ހުރިހާ ސިފަތަކެއް އެބަހުރި. އެކަމަކު، އަހަރެން ބޭނުން ސިފަތަކެއް ނޫން މީނާގެ ތިހިރީކީ. އިނގޭ އަހަންނަށް. އެކަމަކު އަހަރެން އެ ސިފަތައް ބަދަލުކުރަން މަސައްކަތް ކުރާނަން. އެއީ އަހަރެންނަށްޓަކައެއް ނޫން. މީނާގެ އަމިއްލަ ނަފްސަށްޓަކާ. އަހަރެން މިތަނަށް އަންނަން ޖެހުނީ ދިރިއުޅުމުގެ ވަރަށް ބޮޑު ކަމެއް ހާސިލު ކުރަން ވެގެން. އަހަންނަކީ މީހެއްގެ ފިރިއެއް. މީނާ. މީނާ. އެކަމަކު ނަމަ ނަމަ، އަހަރެންގެ މީނާ ބުނަން ކުޑަކޮށް ވެސް ކާލަ. ކުޑަކޮށް ވެސް ކާލަ. އިނާ. ސޮރީ. އެ ކީއްވެ؟ އަހަރެންނަށް ކުށެއް ކުރެވިއްޖެ. ކީއްވެ ކުށެކޭ ތިބުނީ؟ މީ ކުށެއް. ވަރަށް ބޮޑު ގޯހެއް. ކުށަކަށް ވަނީ ހިލޭ މީނަމެއްނު. އަހަންނަކީ ޝަހުދުގެ އަންހެނުންނެއްނު. މީނާގެ ބައްޕަ ބުނި އެއްޗެއް އިނގޭތަ؟ މި ކައިވެންޏަކީ މީހުން ލޮލުގަ އަޅުވާ އަނދުނެކޭ. އަހަރެން އެ ދުވަހު މީނާ ބައްޕަ ދެއްކި ހުރިހާ ވާހަކަތަކެއް ރަނގަޅަށް ހަނދާން އެބަހުރި. އަހަރެން މަސައްކަތް މި ކުރަނީ އެއްބަސްވެފައިވާ ގޮތަށް ހުރިހާ ކަމެއް ގެންދެވޭތޯ. އެކަމަކުވެސް މަޑުމަޑުން ހިލާފު ވެވެމުން މި ދެވެނީ. އެކަމާ އަހަރެން ދެރަވެސް ވޭ. މީނާ، އަހަރެން ކުށްވެރި ނުކުރާތި. ބައެއް ހާލަތްތަކުގަ އިންސާނާ ކެތްނުވާ ފަހަރުވެސް އާދޭ. އަހަންނަކީ އިންސާނެއް. އަހަރެން ބޭނުމެއް ނޫން މީނާ ރޮއްވާކަށް. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do, so instinctive and so passionate. Every word I move, so descriptive, like an adjective. I got a vendetta against people who patented being negative when you should be getting after it. I got facts over facts over tracks, this and that. Spitting slow, spitting fast, I could roast, I could gas. Think I'm okay at last, but I don't know if that can erase all the past and the pettiness, a reflection of the emptiness. Hilarious, you think you're worth my time, you're delirious. Mysterious, because you hide behind a fake exterior. Inferior, you know I'll always be a bit superior. Get off of me, this ain't no humble brag. I want you to hear words, you can say them back. I want you to feel free from the chains at last, and to believe in what you got, it was built to last, yeah. Now that I've been put through hell, I never got anyone's help. I had to do it all myself. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Gonna learn the consequence of being incompetent. Mental health is confidence, dreams and some honestness. I'm not here to save the day, that's for you to take away. I could play a million mind games, but instead I say something not illogical, something that is topical. Rub it on and watch it go, make yourself unstoppable. Dreams are irresponsible, but they're always possible. If you just believe, you could be so remarkable. Thoughts in my head, a collage and they spread. I'll be great one day, going off of my meds. No, I'm not giving up, no, I'm not giving in. I will make it to the top, taking off in the wind. I gotta make it, I'm saving every day to taste it. I'm patient, but my mind, it can hardly take it. I'm chasing a dream that I've had for several ages, a vacant modern kingdom for the taking. Now that I've been put through hell, I never got anyone's help. I had to do it all myself. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. Everything I do, so instinctive and so passionate. Every word I move, so descriptive, like an adjective. I got a vendetta against people who patented being negative when you should be getting after it. I got facts over facts over tracks, this and that. Spitting slow, spitting fast. I could roast, I could gas. Think I'm okay at last, but I don't know if that can erase all the past and the pettiness, a reflection of the emptiness. Hilarious, you think you're worth my time, you're delirious. Mysterious, because you hide behind a fake exterior. Inferior, you know I'll always be a bit superior. Get off of me, this ain't no humble brag. I want you to hear words, you can say them back. I want you to feel free from the chains at last, and to believe in what you got, it was built to last, yeah. Now that I've been put through hell, I never got anyone's help. I had to do it all myself. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up and make a statement. I don't ever slow up, no, I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up.